저 이것 때문에 생돈 30만 원 버릴 뻔했어요. 냉장고 냄새 때문에 청소하려고 열어봤다가 고무 패킹에 곰팡이가 까맣게 잔뜩 낀 거 있죠? 락스, 베이킹소다, 칫솔까지 다 써봤는데 아무리 문질러도 절대 안 지워지더라고요. 그래서 결국 업체 알아봤는데 기본 30만 원부터 시작이라길래 고민 중이었어요. 그때 친구가 그걸 왜 돈 주고 해? 이걸로 닦아봐 해서 바로 써봤는데 와, 이건 진짜 충격이었어요. 힘 하나 안 주고 쓱 닦았는데 까맣던 곰팡이가 한 번에 싹 묻어나오고 진짜 거짓말처럼 깨끗해져서 내가 왜 진작 이걸 몰랐지 싶더라고요. 이걸 몰랐으면 괜히 30만 원 날릴 뻔했는데 댓글에 나도 남겨주시면 정보 바로 보내드릴게요.